มื้อนี้ได้ไลน์ใหม่มาติค่ะ นี่ค่ะ แม่หงวนได้ไลน์ใหม่มา เพราะว่าแม่หงวนเบิ่งจากคลิปของต่างประเทศเนาะค่ะ เพิ่นเฮ็ดแบบนี้ล่ะค่ะ เพิ่นเฮ็ดไลน์นี้ค่ะ แม่หงวนก็เอามาเลียนแบบเพิ่นค่ะ เอามาแกะแบบออก เฮ็ดแบบนี้ค่ะ จากกล่องนมที่แม่หงวนกินช่วงไปเก็บเห็ดค่ะ กินทุกมื้อทุกมื้อ ก็เก็บไว้ในเป้ค่ะ เป้พายหลัง นี่ค่ะ จนได้กระป๋องนมค่ะ 12 กระป๋องเป็นอันหนึ่งเนาะค่ะ 12 กระป๋องเป็นโมบายอันหนึ่ง แม่หงวนก็มาทดลองเฮ็ดแบบไลน์ใหม่ค่ะ ออกมามันสิเป็นจั่งใดค่ะ แม่หงวนเพิ่งจะเฮ็ดเด้อค่ะ ไลน์นี้ค่ะ โมบายอันหนึ่งก็ใส่กระป๋องนม 12 อันเด้อค่ะ อันนี้ก็เป็นเส้นด้ายเด้อ ห่าลางคนเพิ่งจะเข้ามาเบิ่งก็อาจสิบ่ฮู้ว่าแม่หงวนเอาหยังใส่เนาะค่ะ มันเป็นเส้นด้ายค่ะ เพื่อว่าเฮาเฮ็ดแล้วแล้วเฮาก็สิได้จับแขวนเนาะค่ะ ก็เฮาเฮ็ดเป็นกลมๆ แล้วแล้ว เฮาก็สิจับเส้นด้ายนั่นขึ้นแขวนนำตะปู แขวนนำไสก็ได้ค่ะ อันนี้ก็เอาแม็กมาติดเนาะค่ะ เอาแม็กมาแม็กค่ะ เพื่อว่าความทนจั่งซี้แหมค่ะ ความทนกาวมันจั่งสิบ่ได้ดีดออกเนาะ ติดกาวแล้วก็เอามาแม็กอีกเทื่อหนึ่งค่ะ แม็กทั้งสองข้างค่ะ แม็กทั้งหัวทั้งท้ายค่ะ แบบนี้ล่ะค่ะ ให้มันติดดนจั่งซี้แหมค่ะ ให้มันถาวร ติดถาวรเนาะ นี่เอาโค้งจะเข้ามาจอดกันค่ะ โค้งเข้ามาจอดกันแล้วก็หม่องกลางมันนี่ก็มันมักสิอ้าออก ถ้าเฮาบ่เอากาวลงเฮ็ดแบบนี้ค่ะ ต้องเอากาวลงเฮ็ดแบบนี้ เฮ็ดจั่งใดก็บ่ออกบาดนี้ค่ะ นี่ เอาซองน้ำยาปรับผ้านุ่มแปะกลาง เห็นบ่ค่ะ หม่องแดงๆ นั่นค่ะ นี่